హాయ్, నేను డాక్టర్ శిరీష, పల్మనాలజిస్ట్. ఈరోజు నేను ఒక పేషెంట్ ఒకసారి నా దగ్గరకు వచ్చారనమాట. దాని గురించి చెప్దాం అనుకుంటున్నాను. ఆయన దగ్గుతో వచ్చారు. దగ్గు ఉంది 2 months నుంచి. అప్పుడు 2 months బ్యాక్ 3 days అట్లాగా కఫంతో పాటు రక్తం కూడా పడింది, స్మోకింగ్ కూడా చేస్తాను అని చెప్పి వచ్చారు. మరి ఇప్పుడు ఎందుకు వచ్చారంటే దగ్గు కొంచెం ఎక్కువైంది, కొంచెం వెయిట్ కూడా తగ్గినట్టు అనిపిస్తుంది, అందుకని చూపించుకుందామని వచ్చాను అని చెప్పారు. ఎక్స్రే తీసి చూశాను. ఎక్స్రే తీసి చూస్తే మీకు చూపించిన విధంగా పెద్ద అది రైట్ సైడ్ పెద్ద గడ్డలా కనిపించింది. సరే, ఇది డౌట్ఫుల్గా ఉంది, ఇది చెడు గడ్డేమో అని అనుమానంగా ఉందని చెప్పి అల్ట్రాసౌండ్లో చూసాము. చూసి ముక్కు పరీక్ష అది చేసాము. ముక్కు పరీక్ష నేను చేశాను అనమాట. అల్ట్రాసౌండ్ చూసుకొని బయాప్సీ అంటారు, ఫ్లూకట్ బయాప్సీ అంటారు. అది చేసిన తర్వాత అది క్యాన్సర్ అని తేలింది. అదేంటి 2 months నుంచే ఉంది, 2 months నుంచి ఉంది కదా, అది పొడి దగ్గు అనుకున్నాను, స్మోకింగ్ చేస్తాను కదా, స్మోకింగ్ చేసేటప్పుడు అప్పుడప్పుడు అట్లా పొడి దగ్గు అని వస్తూ ఉంటుంది, అది నార్మలే కదా అని చెప్పి నేను చూపించుకోలేదు అని చెప్పారు. మెయిన్గా ఎవరన్నా దగ్గు అంటే దగ్గే కదా అనుకుంటారు. దగ్గు అనేది మెయిన్గా స్మోకర్స్ను క్యాన్సర్ వీటికి కారణం కాబట్టి స్క్రీనింగ్ అని చేయించుకోవాలి, డాక్టర్ దగ్గరకు వచ్చి చూపించుకోవాలి. రక్తం పట్టడం అనేది ఇంకా డేంజర్ సైన్ అనమాట, చూపించుకోవాలి. ఎక్స్రే అయితే ఎక్స్రే, కొంతమందికి లో డోస్ సిటీ అంటారనమాట. అది సిటీ స్కాన్ చేయటం వల్ల ఏంటంటే చిన్న చిన్నవి ఏమైనా ఉన్నా సరే ముందే తెలుస్తాయి మనకి. ఫస్ట్, సెకండ్ స్టేజ్, థర్డ్ స్టేజ్, 3A 3B దాని వరకు ఏంటంటే మనకి ఆపరేషన్ చేయొచ్చు, పూర్తిగా తగ్గిపోయింది. ఆ తర్వాత వస్తే లేట్గా వస్తే కష్టమైపోతుంది. ఆ తర్వాత 3C4 ఇంకా వేరే అవయవాలకు స్ప్రెడ్ అయితే కీమోథెరపీ, రేడియోథెరపీ ఇవన్నీ ఉంటాయి. థ్యాంక్ యూ. 8073717540.